ప్రారంభించావు, ఇంతగా ఎదగనిచ్చావు. చిన్నగా ప్రారంభించావు, ఇంతగా ఎదగనిచ్చావు. మేమేమి చేసినా నీ దయ వల్లనయ్యా, మేమెంత ఎదిగినా. దేవుని ప్రేమతో తెచ్చాం మరి అనుకుంటానండి. వందనాలండి అయ్యా, మేమెంత ఎదిగినా నీకు అయ్యా. అడ్రసా సాపిడా మొక్కలను నాటుచున్నాము, చక్కగా ఎదుగుచున్నాయి. మొక్కలను నాటుచున్నాము, చక్కగా ఎదుగుచున్నాయి. ఆత్మఫలముతో అభిషేకించుము, అనుదినము కృపలతో ఆశీర్వదించుము. ఆత్మఫలముతో అభిషేకించుము, అనుదినము కృపలతో ప్రార్థన కరో. చిన్నగా ప్రారంభించావు, ఇంతగా ఎదగనిచ్చావు. ఉదయం కొద్దిగా సహాయం చేయడానికి దేవుడు సహాయం చేశారు. మీ అందరికీ వందనాలు. మీకు బట్టలు ఇవ్వడానికి దేవుడు సహాయం చేశారు. అందుని బట్టి నేను ప్రభువుని స్తుతిస్తాను. అందరు బాగున్నారా? చాలు. దేవుడు మంచివాడు, మారు మనసు ఇస్తాడు, రక్షణ ఇస్తాడు, పరలోకం ఇస్తాడు. దేవుని వాక్యం చెప్తుంది, నమ్మి బాప్తిసం పొందిన వాడు రక్షించబడును, నమ్మని వానికి శిక్ష విధించబడును. ఈ లోకం అశాశ్వతం. ఈ లోకంలో మనం కొద్ది రోజులే ఉంటాం. తర్వాత వ్యాధి లేదు, బాధ లేదు. ఆ రాజ్యంలోనికి ప్రభువు మనల్ని తీసుకెళ్తున్నాడు. డబ్బు ఉన్నోడైనా లేనోడైనా, అడుక్కు తినేవాడైనా, బంగారం తినేవాడైనా ఏదో ఒక రోజు చచ్చిపోవలసిందే. చనిపోయిన తర్వాత ఎక్కడికి వెళ్తాం అనేది బైబిల్లో బీదడు ఒకడు ఉన్నాడు, ఆయన పేరు లాజరు. చనిపోయి పరలోకానికి వెళ్ళాడు. బహుధనవంతుడు ఇంకొకడు ఉన్నాడు, వాడేమో చనిపోయి నరకంలో పడ్డాడు. కేవలం ఏంటంటే మనం దేవుని యందు విశ్వాసం ఉంచడం ద్వారానే గొప్ప మార్పు అనేది కలుగుతుంది. ఇది రక్షణ దినం. మీరు ఏమి చేయక్కర్లా. యేసయ్యా నేను పాపిని, నన్ను క్షమించండి. ఆయన నమ్మదగిన వాడు, నీతిమంతుడై ఉండి మిమ్మల్ని క్షమిస్తాడు, దీవిస్తాడు, పరలోక రాజ్యంలో చేర్చుకుంటాడు. మీ అందరికీ క్షేమం కలగాలని, మీ అందరికీ ఆరోగ్యం కలగాలని, మీ అందరికీ కృప కలగాలని ప్రార్థన చేస్తూ ఈ క్రిస్మస్ సందర్భంగా అన్నగారు రాజుగారు ఆధ్వర్యంలో దేవుడు మీ అందరికీ మంచి బట్టలు ఇచ్చారు. అందుని బట్టి నేను ప్రభువుని స్తుతిస్తున్నాను. ఇంకా దేవుడు మిమ్మలను, మీ కుటుంబాలను తన రెక్కల క్రింద భద్రపరచాలని, క్షేమం ఇవ్వాలని, నిత్య జీవం ఇవ్వాలని కోరుకుంటూ మరి మీ అందరికీ వందనాలు. అందరు బాగున్నారా? అందరు బాగున్నారా? మీ అందరికీ వందనాలు. ప్రైజ్ లార్డ్. ఇంతగా ఎదగనిచ్చావు, చిన్నగా ప్రారంభించావు, ఇంతగా ఎదగనిచ్చావు. మేమేమి చేసినా నీ దయ వల్లనయ్యా, మేమెంత ఎదిగినా నీ కృపే గదయ్యా. మేమేమి చేసినా నీ దయ వల్లనయ్యా, మేమెంత ఎదిగినా నీ కృపే గదయ్యా.